మన వాషింగ్ మెషిన్ ఒకవేళ ఇలా షేక్ అవుతుంటే దాన్ని మనం ఇలా స్టేబుల్ చేసుకోవడానికి మనం ఈ ప్రోడక్ట్ ని యూజ్ చేస్తాము. హలో గైస్, ఈ ప్రోడక్ట్ నేమ్ వచ్చేసి యాంటీ వైబ్రేషన్ ప్యాడ్. సో దీంట్లో మనకి 4 legs కి 4 పీసెస్ అనేవి వస్తాయి. దీంట్లో ఏంటంటే మనకి పైన ప్లాస్టిక్ వస్తుంది అండ్ వెనకాల థర్మో ప్లాస్టిక్ రబ్బర్ అంటారు దీన్ని. ఇదేంటంటే మన ఫ్లోర్ ని సక్ చేసి పెడుతుంది, అందువల్ల మన వాషింగ్ మిషన్ వైబ్రేట్ అవ్వకుండా ఆపుతుంది. సో మన వాషింగ్ మిషన్ ఒకవేళ వైబ్రేట్ అవుతుంటే మనం దాన్ని అలాగే యూజ్ చేస్తే కనుక కొన్నాళ్ళకి మన డ్రమ్ అనేది డ్యామేజ్ అవుతుంది. సో దానివల్ల మళ్ళీ కొత్త డ్రమ్ వేయించుకోవాలంటే మనకి 8,000 to 10,000 ఖర్చు అవుతుంది. సో దాన్ని అవాయిడ్ చేయడానికి మీరు ఈ ప్రోడక్ట్ ని యూజ్ చేసుకోవచ్చు. సో దీని ప్రైస్ వచ్చేసి ఓన్లీ 249 రూపీస్, ఫ్రీ షిప్పింగ్. మీ ఇంటికే మేము డెలివరీ చేస్తాము. మీరు ఒక్కసారి ఆర్డర్ చేస్తే చాలు, మీ ఇంటికి మేము డెలివరీ చేస్తాము. సో ఇవే కాదు, మా దగ్గర ఇంకా చాలా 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 ప్రొడక్ట్స్ ఉన్నాయి. ఒక్కసారి మా పేజ్ ఓపెన్ చేసి చూడండి, నచ్చితే ఫాలో చేయండి. ఒకవేళ ఈ ప్రోడక్ట్ ఆర్డర్ చేయాలనుకుంటే మాత్రం మాకు డైరెక్ట్గా మెసేజ్ చేసేయండి, మేము మీ ఇంటికి డెలివరీ చేసేస్తాం.